Yabauda ne. Jabang Ahmadaya. Ajaung daya di danado. Di ini ni ada pada bengkanau. Shibono dake shinobya biayi. Mahagaruna gongo ayob juga tiju faso ado. Wanana panama adida gadhao yusuf uzo jemshin sante nyayao. Yoga bhagodi hibiya bhame yangalangarondo dido garani. Kirangado loka hidaya nato namo ma karuni kata kata. Yonato viniya miyaswa tadawai. Chana sipa lula daunda gumbong khadashi. Nata minya jinshino miyapayadi. Kapagodi hibi grigava yidwe te chadushin nole. Abe miya yidwe dainta phobya jinga maswanda mado. Kala le aden che dainigava shijaro kala balo. Loga hidaya tada loga I ajusiva aloga. Adi yoga rani osa adachile inga. Vidhaji madami daninda thasani sanyanyihu. Chaditha vayangadrasu lunkayena murogo. Kronto vyachiya yidanjogo atuto muyari chivi. Kherala chimyalo adasam layanalo sevanguro ibhimanyalo. Kadabha vatana chimpanya swayodo mugaya shalivi. Mahagaruni katantadevamya yevaitakedu tanachikhe mahagaruna simshidamudho. Tata natata vidyamya swatatavai. Chanasi palula gaunda kumbhaunkhadavi. Nata minya tushinamya phyaa. Namoyo dipyam pyam manguliyoyi. Kroyo chu shikho jindi, athuva vadu sinzi madhvi shibhase dadi. Nyabhudhani, Java Madhaya, Lotus Foundation, Dhamadhavya Khandama, Payane cha sasamu shira lirimu tati thavu. Chaya sanamuna yubira rahita lunganiu lode kama. Yido vipum lode ne durain durain ha. Chaya sanamuna wo yubira lo chenne ne suraliu titvim bira hobya viva. Yavuraya bhagwa ma chane sasamire suraliu. Sinzaji laide. Le atinchi ne kabadadai. Le atinchi ne kabadadai. Kababao utwede kama no. Le atinchi ne tadainu sunu. Maye metra naide kabaga le gajaude. Sidralu yaraga tadainu tilo sunura no. Tilo sunura. Legana dakshin bhagadu tethara also. Le chenchonglu legana tethara. มาเยี่ยมด้วยในเนี่ยกบ้าบ้างลีกาเจ้าเป็นมาเจ้าน้องสาวที่เป็นกระนั้นสาวพยาเป็นปีเดียวมาเมงละพยาเป็นน้องมือคนเดียร์พยาเป็นน้องคนเดียร์พยาเนี่ยเมงละที่เป็นกระนั้นสาวพยาจะมาพยาเสกเกี่ยวต่ออะไรกันกบ้าบ้างเราจะเรื่องอะไรด้วยไม่ใช่เหรอเอานั่งติดติดชีลุกมาตาทาร์ปารวิเชียร์นะเนรมาคุ เด็กอัตเตชีมายิ้มด้วยในเนี่ยกว่าลูกสิ่งที่ในเนี่ยหัวเบกุยโจรลอนด้วยเราเข้าเดลเลสป์ปีปีอ่อนเข้าเดนขณะนั้นตัวเด็กมาตาบีพิโอวยาเกะหัวเบกที่อ่อนยาวพาร์เลยทุลุสุนุระแต่บุรุษว่าได้ยศวิญญาณสับปีริวลีลาเนี่ยข้ามมามันกังกันตีวุลูเลยพวกน้อง นโมเสด็จเลี้ยดเจเนกวาระเดชสบายเยาว์ราชสมบัติเว็บเช่นนี้แต่ข้ามเมงละคนเดียร์พยานเนี่ยเมงละพยานจามาเลยพยานเสพยาต่ออะไรด่า
ne bom lau chare sura mati lau ang ye dua mesi lau ang cha yang dua rau era la ti ten chi lu so ho na ten chi chi ba ti le so lu rau naraka naraka phaya ne tobida phaya cha ma le ve thu du ve ka ba bom lau chare sura ma ta mesi lau ang cha ja nai cha bi ma naraka phaya nau ma tobida phaya pwet ne era la ti ten chi ต้องอดีตชีพเสียต่อเนาะไอ้นี่นอกมาอนอมดัตติพญาเนี่ยปฐุมมุตตระพญาจำมาเลยพญากบาวงบลาจาเลยสรุปอี้ด้วยไม่ใช่หรอกจาจองตัวนี้ด้วยจองติ พญา24ชื่อเว้ยปารมีผิดได้เฉยมา24ชื่อเว้ยจုံแก่เลยไอ้24ชื่อญาติมาสกาตะမျိုးเนี่ยပြောได้คาเนี่ยเจ้ย24ป่ะไอ้นี่เจ้ย24เนี่ยมาตาญาติขันแก่ได้พญาเนี่ยเจ้ย24 တဏ္ဍင်္ဂရာတဲ့တရဏင်္ဂရာတဲ့မိဒင်္ဂရာဆိုတဲ့အဲ့ဒီဘုရားသုံးစုထက်ပေါင်းလိုက်တဲ့အခါကျတော့24ရှိစုညမနေကမှာ24ရှိစု24ရှိစုနဲ့ကိုးွယ်တာအဲ့ဒါပြောတာနော်သို့တော့ကောရမမြတ်စွာဘုရားပါရမီဖြည့်စင်ကာလမှာပြာဒိတ်တော်ခံနေရတဲ့ဘုရားကတော့24ရှိတယ်လို့ဘုန်းကြီးတို့ဟောထားတဲ့ပြာဒိတ်တော်ကြာဘုရား24ဆိုဆိုဟောထားတာရှိတယ် ဘုရားဝတ္တဝင်သူတော်စင်နေနေနဲ့ဘောဓုဒ္ဓမတ္တာထားဖို့ပေါ့။အဲဒါဆိုဘာသာရေးနဲ့ပတ်သက်ပြီးတော့သိပင်သိတတ်တာလေးရှိတယ်။နော်။အဲ့တော့၄အသင်္ချေ၃နေကဘာ။၄အသင်္ချေ၃နေကဘာ။ပါရမီဖြည့်ခဲ့တာ၄အသင်္ချေနဲ့ကဘာတသိန်းဆိုကဘာပေါင်းဟာ၄အသင်္ချေနဲ့တသိန်းရှိတယ်လို့ဒီလိုဆုံးလို့ရတယ်။ဘုဒ္ဓမုတ်တရာမြတ်စွာဘုရားရဲ့နောက်ပိုင်းမှာတသိန်း ရွတ်လွတ်ရသွားတယ်ကောရဝဘုရားလက်ထက်မှာလာကျွတ်တဲ့ပုဂ္ဂိုလ်တွေများသောအားဖြင့်ဗုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်မှာကျွတ်တာဟောဗုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်ကပါရမီဖြည့်ခဲ့တာဆုတောင်းခဲ့တာလေကုသိုလ်လုပ်ခဲ့တဲ့ပုဂ္ဂိုလ်တွေလို့ဆိုလို့တသိန်းကြာညောင်းခါရုဆိုလို့ရှိရင်ဗုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်ကစတယ်လို့ဆုလို့တာပေါ့နော်အဲ့တော့အခုလို့ ญาติတော်ပထမဆုံးစပြီးတော့၄သင်္ချေနဲ့ကဘာတသိန်းကာလပတ်လုံးပါရမီဖြည့်တဲ့အထင်ဒီပင်ကရာမြတ်စွာဘုရားလက်ထက်ဘုရားအလောင်းတော်ဟာအင်တမအရေးချင်းရှိတဲ့ပုဂ္ဂိုလ်တူဖြစ်တယ်သို့တော်သူ့ရဲ့အရေးချင်းကဘုရားဖြစ်လောက်တဲ့အရေးချင်းတော်မဟုတ်ဘူးယန္တာဖြစ်နိုင်လောက်တဲ့အရေးချင်းရှိတယ်လို့ဒီလိုပြောယန္တာဖြစ်နိုင်တယ်ဒီပင်ကရာမြတ်စွာဘုရားထံမှာဝင်ရောက်ပြီးတရားဓမ္မနာယူပြီး တပည့်ခံမယ်ဆိုလို့ရှင်ယန္တာဘဝနဲ့ပြည့်နေအောင်ဆောင်သွားနိုင်တယ်သို့တဲ့သို့တော့သူ့ရဲ့အလွန်ကြီးမားတဲ့စိတ်ဆန္ဒအားလုံးဆိုသူလိုဆွမ်းရည်တတိရှိတဲ့ပုဂ္ဂိုလ်တယောက်ဟာမထင်မရှားသောဘဝနဲ့တဏှာကိုအဆုံးမသတ်ခြင်းဘူးတရားတွေကိုကယ်တင်ပြီးအမှန်တရားကိုဟောကြားဆုံးမခြင်းဖြင့်ကယ်တင်ပြီးတဲ့နောက်မှာသူဟာဘဝကိုဆုံးသတ်ခြင်းလို့လူတွေရဲ့အကျိုးပြုလုပ်ငန်းကိုတဝါကြီးလု
พยายามเราหาตู้มีระบบว่าสามเดือนยี่ห้าเลยตะกุ้ยสี่เดือนจะติดเชื้อไอ้เช่นมาตู้เย่สั่นลูกนี่น่าขำมัวเราที่จีมาแต่เลยสั่นลูกเชื่อแล้วเจ้าอยากเลยไหมพยายามเราอยากได้คะแนนสักถ้ามาเอาเงินเส้นอาชีพไปส่งแต่สั่นลังเลยจะบอกลูกเอาไม่เอาตู้ตู้เป็นชีเยอะด้วยสิเด็ดตั้งอารมณ์เนี่ยพยายามมุ่งสิเด็ดตั้งอารมณ์ช่วยอะไรเลยครับตู้ดาวจ้าเรื่องลังหู เข้มเจียมเปลี่ยนเส้นเลยนะมาบิวดูที่อาซาหนีนี่เราเลยเช่นนี้ดีด้วยจ้ะตู้เสียสันนักเราจีมาแต่เลยลูกสุลุ่ยเองเอ้ที่ช่องเลี้ยวที่อาบิช่องไปเราสิเด็ดอันใดได้สิเด็ดวัชินเด็ดที่ช่องเลี้ยวพยานเนี่ยยังต่างอะไรจ้าแม่สุลุ่ยเองชีเราโก้พอดีดูเลยเฮ้อ ทางอะไรพวกมันรู้ยากพยานเนี่ยทางอะไรพวกมันรู้ยากสูบีเด้อตุ้มปานาเร่
ตีไปเลี้ยวช่างเข้มบีร์เพียงมุ่งสิ่งต่างๆดูบ่ว่าเน้นจ้าวานุสแต่มันตัดที่มาหูเนาะแต่ก็ยืดแต่ตีเน้นออกมาสอโมกิตอนไหนเนี่ยลิดูไม่ดีแล้วมาหูแต่ส่งบีร์เราได้เราดีเราก็แต่มาอาเจนอ่ะแต่ส่งมูลแต่มาแต่ก็เข้มเนี่ยเราไปดีเราเอาไม่ดีแต่ก็ส่วนแต่ส่งแต่ก็ส่งบีร์ ปาร์มีเพียร์เด็ดอันนี้เฉยเลยมั้ยยศวิญญาณพยายามลองดูที่บอกว่าเยสีเรนาสันนารีอารมณ์จีมาเลยชีวิตจะดีไม่ได้เนี่ยมาเลยสิ่งต่างๆเลยลองเทียบเด็ดไปลูกบอกว่าเลยสุราที่เป็นกรรมยศวิญญาณ present conditionบอกแล้วสิ่งนี้เด็ดเช่นนี้คือจีไรเด็ดอนาคตพี่ปอล่าไม่เช่นนี้เด็กกู จุดเด่นพี่เราเข้าไปทุนไหนเนี่ยเดี๋ยวช่วงตอนนี้อาชีพเช่นไหนมาบ้างเลยเดี๋ยวที่ไหนก็ว่าได้แนวมาพยายามเช่นแม่ลูกสุราโมพี่เลี้ยงห้องไหนนะเช่นไหนมาบ้างเช่นไหนนะบอกคุกเก็ตเป็นอะไรได้มามองไหนเชื่อผู้เช่นนี้ดีกว่าจีบีเป็นนี่เป็นเย่มามองไหนวันไหนแม่สับเยาว์นี่จะทำอะไรพิสูจน์ว่าเช่นนี้ดีกว่าจีไรเลยเช่นที่พิสูจน์ว่าเช่นนี้เอ้ออาวุจีบีเราพี่บอกลาแม่อันนี้ทาร์คือว่าสมชันเลยยาละบอก ดูเดียวเลยจีเลยเอ็ดดิกเลียเลยมาเลยซาเลโจซาเลยสุดที่ก่อนนี้เราจีบว่าออกมาเป็นแบบนี้นะถ้าจุดเด่นเดียวเลยสักครั้งนี้จุดเด่นเดียวไหนเนี่ยเช่นนี้ภาวะจีบเดียวแล้วพิสูจน์เช่นนี้เรื่องจีบพิสูจน์เช่นนี้มาป่าไว้เนี่ยเดียวลงยาอู้ด่าเอ็งไงเนี่ยมาเก่าเนี่ยลุยเนี่ยบ้องบีโซดีนี่เลยก็เลยดิกเลียเราดูข่ายเอาออกมาเป็นเดียวเลยได้ไหมเราดูข่ายเอาตัวถ้าภาวะจีบเดียวพิจิตรเราได้ ปิสุบันเช่นนี้จีปิจิโลกาจารย์ยาล็อกมาตามบุกุลิตาปิจิโลโลยาเรศโลชินแต่แกก็ต้องยืนยันเช่นบุกุตุมยาเดียเป็นมาเมลูนัยเมชิมเลยเช่นนี้ยังยังก็ได้สิตีเดบุกุพิธีอาลัยตุบิราเดลิโอยาเดปิงเกดาพยายามเชลิเมสปาบิโลโรสอัลลอนจีมาเนตุยสิสันดาริฮะเปโรมันน้าวส่งเมบุกุมหอบูสระตีเนาะ ที่เราเช่นนี้ดีค่ะอนาคตมาพี่ปอลามีอันนี้ท่าเรือสุวิสามีพี่นี่ดีตัวต่อปารมีพี่เวลาสมบัติพี่เดียวพี่นะมาพี่เวลาพี่องค์เชลิเมสุราโรติจ้าเข้ากันละดูเรื่องว่าโจดิมจอนในนั้นคุยสิเลยบาลเลยเอตันนี้ตีมาสอบเจ้าลูกยาวละเดทอิสสัตย์ในที่เจ้าลูกยาวเลยเป็นนี้เราเนาะเจ้าลูกยาวบ่เจ้าลูกยาวเนาะแต่จำว่าอามากันลงงานเราได้คำว่าอังกฤษสโลงนั่งลงสิเลยเนาะ อามากันก็อังกฤษเรียนเป็นลูกคอร์งอินชูเรนอินชูเรนเนี่ยอินชูเรนนั่นคือชื่ออินชูเรนเนี่ยอินชูเรนชื่อว่าสโลงนี่กว่าเนาะอินชูเรนฟอร์ซาเดนตีอินชูเรนสุราจารย์พอสิบิลตีแค่สวัสดิ์มีอามากันเนี่ยแต่อามากันที่นี่ก็จีมีอามากันทาร์เรนขาดจารย์อินชูเรนที่จะเล่าหมดตัวเนี่ยอารมณ์ตัวนั้นสิ possibility เลยฉันไหนเนี่ยมีสอนเราไหนเนี่ยเราเนี่ยมันเราไหมเนี่ยที่จะว่าเบลูเบียเอร่าเบลูเบียอามากันทาราจ้ะพอ possibility เลยที่เราเบลูนะฉันไหนจะสิได้อามากันทาราแต่อามากันจ้ะเราตีมาตีจ้าเลยเอร่าจ้ะเราเอชูเรนส์ฟอร์ซาเตนิตอังกฤษก็มาเรียกว่าเช่าจักรลิชิตีจ้าอันเดชันนารีจีบอ่ะเนาะเอชูเรนเนี่ยเอชูเรนส์นักขุนแล้วเอร่าเบลูเบียนี่จะพยายามสิมยันตัวเนี่ย พยายามเล่าในจารอฟอสซาเตนดีเว่ possibility มาบูชนายเนี่ยลูกพี่เราบูชกูเชียบาลูชนีกาวเนี่ยก็สูบีนี่วิ่งนับยังสู้ดอกบูชเด็กเด็กอ๋อเอริเชมาจีพยายามเล่าเล่าไปเลยจูซูจารเลยไปดัดเทม่าจาวังเลยสิสิไกลน่าเลยตุไม่ได้สวยมีอยู่ตุไม่เลี้ยบาลาจาวังเลยเนี่ยนึกว่าเราพยายามปูจอบูชอยู่เวรเลยตุไม่ได้ยังได้ อ่ะคุณลูกพยายามสุบันนารู้ดีเลยข้าจารอที่เป็นกรรมยศวิญญาณต้องสิเวชูวีรตุบิดาเยติโยงาสิสุเอร่าพยายามบอกว่ามาจาวันอะไรกันนี่สานะถ้าต้องคุกคีดูเรียพยายามจาวันดูยินจานี่มาส่งลงยันยันเอาตัวยันยันเอาเออเนี่ยสอบพยายามบอกว่าจาวันเนี่ยสั้นๆนั่งเรื่อยๆลูกที่ลูกบอกแกจาวันดูเลยเอริบอกว่ากันนี่สานจาวันดูนะ ท่านเป็นพี่เหรอล่ะหรือสมภูมิพระดักบ่ายาวล่ะเลยข้าจะรอที่พระดักบ่ามาแต่งเองเอเยงกบ่ายี่ห้าเป็นสีดอเลยเพียงมา
mamyevu alama piasi naine piasi reka ma piasi dade en asu hiya tomyo besi ai tomyo abaro se mi piasi mi ne piasi re mi ye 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 le ye eri teme pia a piensa nga badu lelo se le tajamolo na ke tu mari chao nia le a pia a chiso mehere mi a dalau pia a ma chivu ye ga le dalau pia a ma chivu a chiso nga le me eri lu Milano piace dare a cavarsi, se il suo amore piace dare a cavarsi, le dai video piace dare a cavarsi. E non lo piace pire no, agada vieni di ma, di cookie cornese, at plan nepo, cavaggio dia, Milano video piace dare, no, mi honda video, congi e nemave, piautuana, a come piace di piautuana. Se mi olo se ieri il suo amore. อหม่องขึ้นตัวจีตัวเลยเลไตติตะจองตะซาสีตะหม่องสีขึ้นตัวทีนี้กบายีเป็ดสีตัวพี่แล้วฉิ่งจาญ้องน่ะแหละกบายีอ่ะเปลี่ยนไปป้อละเปลี่ยนไปตระวาริยะกันโกเฉคันพี่แล้วอุฑุเยสวานอาเนี่ยกบายีอ่ะเปลี่ยนไปแล้วตีสอดละอาจารย์เนี่ยฤาตุชื่อเลยโหระวะตาเนี่ยอายุซะยะจ้ะรอดีกบายีโกบดุก็มาผ่านเส้นน่ะไม่หอบหู ตระวาริยะกันเนี่ยสัสสะပြီးတော့ကမ္မပစ္စယဥဒ္ဒတမုဋ္ဌာန်လို့ခေါ်တယ်။ကံကိုအခြေခံနဲ့ဖြစ်ပေါ်လာတဲ့ယာတိဥဒ္ဒကနေပြီးတော့ဒါကြီးဖြစ်ပေါ်လာ။ကဘာကြီးကပြန်နေတီးရှိလာ။ဒါဥဒ္ဒကနေလူတွေကိုဖန်တီးနေတယ်ကဘာကြီးကိုဖန်ဆင်းနေတယ်ဆိုတာမှန်တာပေါ့။နော်ဒီကနေ့ခင်မှလည်းပဲဥဒ္ဒဘောမှာမိတီးပြီးတော့နေကြတာ။အဲဒီမှာကဘာကြီးပြန်တီးဆောက်တဲ့အခါ ကဘာပြုတ်မိုးကြီးပထမယွာလာတယ်။အောက်ကလေလူကြီးကခံထားတော့ရေပေါက်ကြီးဟာအကြီးကြီးအခုအတ်ပလန်နက်ဖြစ်တဲ့နေရာမှာလေရက်တွန်းအားနဲ့ရေပေါက်ကြီးကကောင်းငင်ရံမှာတွဲလောင်းကြီးဖြစ်နေတယ်။တဖြည်းဖြည်းတေစောတက်တဲ့အပူမွေးတွေကြောင့်မလို့ရေပြင်းကြီးကမျက်နှာပြင်တင်းလာဖြစ်နိုင်ရင်လာဖြစ်တာပေါ့ဖြစ်မဖြစ်သိချင်လို့ရှိရင်နွားတို့ကြိုကြည့်လိုက် นัวโนจูไล่ได้คําอปอยันเต็มล่ะล่ะอปุเป้ยอปอยันเต็มล่ะเลยสรุปว่าใช่เนาะกบ้าเมียจี้อ่ะแหละไอ้หลูเวอปอยันฮะเต็มล่ะอปอยันสรุปลมบัจจีเต็มล่ะล่ะปอเนาะไอ้หลูเต็มล่ะพี่แล้วนอกมากบ้าผิดล่ะเลยลูกทีนี้จริงผิดล่ะมันตําไม่ป้องยาสรุปเฉยอยู่ล่ะในคันที่ปုံสันนี้ผิดล่ะ ไอ้เจ้าแม่มิ้มหมดตองช้าနေတယ်လူကလည်းရှိတယ်တက်မြတ်တက်အောင်မလို့လားတော့မသိဘူးအဲ့တော့မြင့်မို့တောင်ဘယ်နားမှာလဲလို့ဆိုတော့ဘုန်းကြီးတို့လည်းရှားကြည့်တယ်ဘယ်နားမှာမသိဘူးအခုတော့နည်းနည်းတော့စဉ်းစားလို့ရတယ်ဘယ်လိုစဉ်းစားလို့ရတော့ဆိုတဲလွန်စာလေးတစ်ခုတွေ့တယ်ဒီအတ်ပလန်နက်ကိုကြီးဟာကဘာယူကြီးရဲ့အခုခေတ်အခေါ်နဲ့ပြောမယ်ဆိုရင်ရောက်ဝင်ရိုးစိမ့်ထိတ်ရောက်ဝင်ရိုးစိမ
ไปเรื่อยๆเลยซาบีเรามาหน้าบีตาวรินาหน้าบีก็ยิ่งมุดดาวน์ถิ่มมาสิเรเร่อดูรันหน้าบีก็ยิ่งมุดดาวน์เอาเชี่ยมาสิเรเร่ไอ้ยิ่งมุดดาวน์เอาเชี่ยก็เจี๊ยบเนี่ยมันเยอะเลยเลยสองกบายจีเลยโปรดเดมเชนเลยละเจี๊ยบเนี่ยก็นอนละกบาลงอยู่ที่ชาชีเจี๊ยบเนี่ยนอนละ ไอ้ที่เอาเชี่ยมาเชี่ยเอามาอดูแลนักบุญสิเลยไอ้ที่เยี่ยมเนี่ยจะเยี่ยนี่เลยมีหมดดองข้าวมาลูกพี่สิเลยลูกสาวคนนี้ร่างก็มีหมดดองเยอะข้าวมาเนี่ยวิโรยเอามาข้าทุกชาเลยเดี๋ยวลูกมาพี่ไปหมดนะแต่จีนเราอันจีเราไม่ยังไหนมูลสุดเลยแต่เวลานี่แต่จีนเราเนี่ยอารมณ์จีมาเรนี่อาจีมาเนาะที่เรียกว่าเบี้ยวเนี่ยดีที่ดีเลี้ยงเด็กสิงคโปร์มีหมดดองมาไป เนาะการเสียระตัวจ้าละกูเนาะสมิ่งหมดตัวแค่เอ้ามีหมดดาวนี้ข้าวันนี่จะบอกว่ามีหมดดาวไทยกูเป็นลมยินไทยมาลงวุ้ยจีเอ้ามีหมดดาวสุดละจำเป็นอาเป็นเอาเอริซาเปียสุยาลูกบ่ฮะมีหมดดาวเนี่ยข้าวันมาสิเดลูกสุดละมีหมดดาวไทยดีเยาวยุสุนไทยพิเศษ ไปเรื่อยๆสุดที่อัดแปลงในจีก็ว่าเหล่านี้ก็เลือดเรื่องมันนี่ละยาสอบยาเขาเรียนเรียนอะไรยาชีวิตส่วนนี้ก็ว่ายาจูยิ่งคุ้มเลยไอ้สัจจวัลลารีเจ้ามียาสอบยา
Buddhist cosmology po. Era sulanika noga da du to khore. Ananda sajawala ayusa. Taipan jinya ga gredi lakhan ni ke po. Yasabhya ga ananda sajawala. Toto sajawala sura atongu khayakurain tongera mahabhu. Loka da du sura atongu tongne. Sulanika noga da du lu. Loka da gu fesibiro piyare ka. Yasabhya ga. Sajawala te tongu sulanika noga da du lu. Dilo tongne. Sajawala the town so ra ba le lu sin mye mo taung ta khu na bi 6 tha ga ta khu si lu phi ha di lu phwe si tha da ni de sin la de sin a la go sajawala ta khu lu tam mat de ni sajawala ta khu a de lu sajawala baung ta taung a ra lu phi ri le a myai shi ma pye ma nei cha ne pye lu sin twa le bo ko ba no Sajawala the town of Shida, Humana Lueshima. Agu Kanakana Paro UFOs Radi, Bio Bioni Jarapana. Hochin Le Homawe. Oh, Evada, Flinyane, Jimyane, Sila Mesum, Yahuluro, Bionan, Kongiama, Shida, Yaho. Edo Juda, Judan, a Kora, Gule, Udawe. Divin Juan to a Gule, Juda, Homawe. No? Stein out to Jimatuma, what Luri. UFO, unknown flying objects, UFO, Pakambiabia, Sura, beyond each other, eh? And I'm just of the Amor, Sajawala, need a town, land a town, Nimu don't want the town, Mu don't me be on need it, Nabi Chautagal, the Kusi, the Townsi, Lubia let the Townsi, Tilubara, look, Lee John the Mimu. Adalushida, Sajawala, Pong, the Tongu, Sulaniga, Logada, Luko, Sajawala, Pong, the Tong, Missimiga, Sajawala, Kari, the thing, Maha Logada, Dulu, Tilu, Sulaniga, Logada, Dutoma, Yasav Yaga, Hora, Hora, Aayaya, Biora, Mogu, Chongshi, Lupio, no? Yasav Yaga, Chongshima, Hore, is an army, Madira, Romahogu, Yasabhyaga Agondi Gondi re sura Deva Sakunya ne chido shin Agon miyara mu Agon miyambira ma di re Ero di Sajawala re Alon shi re To Sajawala re ma shi re Darwari ye che ni re ule Gondi re Alon yin bhabhya de Alon yin bhabhya de sura Agon lo miyara po Yasabhyama miyana ne Sik swan aare Dinyan swan aare shi re po E kami Di Sajawala, di kebayi piambiro, lulogama potolare cema. Limu daun kebama, lulogama sirip, sibin yiripo, eche. Sajawala yi piampolare, di kebayi, kebami yi piampongalare eche lima, pertama yi pienyi. Yi siin jasire surete, berdua nasai darong loroma meineko, no? Yi jiwa ma miya berdu saite. ว่ามั้งใช่เนาะยีดีชิมเนี่ยก็ยาวนะตัวดูยาวนะที่เป็นนี่แหละตัวดูยาวนะแล้วยีชิโรจ้ายาวนะกระบะอุกกาลามาที่กระบะมาพยาบาลเนี่ยสูบไปไหมสุดาจ้าเป็นยีดีเป่าลาละเชิงมากุจีไลโลเชนตีเด้อพยาบาลไปไหมกระบะมาจ้าเป็นยีดีไปไหนเลยเชียบยีบอกมาจ้าเป็นยีดี จำวันนี้จะเป็นอะไรส่วนพยายามจะสูบไปเป็นนั่นสูบสโลชินนั่นเป็นส่วนนั่นสูบเลยเป็นส่วนเลี้ยสูบงาเป็นเป็นน้องงาสูบที่เราทำไปงาเป็นเนี่ยเราไม่ปูบูเลยเนี่ยมีอะไรงาเป็นอันนี้เราจะเป็นตาละกบารุมันดากบารุตาละมันดากบารุปัดดากบารุที่เราขอรับบอกอันนี้จะดีจริงๆมหาบุรุษเองก็พัชชิปอ่ะเนาะ พระวราเจ้าใหญ่ดีอ่ะโจซาอัตโตชาไอ้นี่มาพระกบมาพยังอาสุเพื่อมาสิโรจ้าเพื่อนยิ่งอาเพื่อนตัวใหญ่ไอ้นี่จ้าเพื่อนยิ่งดีเลยมาทุลุชาจ้าพยากรรมยันดีหุยงต้องจอมบุกเก็ตแต่งงานตะไปปริขระส่งจ้าบูเรมาปานาเร่ไอ้เราดูด่าเรียบดูว่ามาดูเรื่องนั่นเดี๋ยวดูเรื่องแล้วดูว่ามาบอกเรื่องอะไรเช่นมา Jamari besi dede. Jamari dega. Kau ingin apa?
ที่กบานยีจีปอดท้องแม่เนี่ยจ้าวเวนยีเรียกชีบีไอ้ที่จ้าวเวนเนี่ยมาปาลาเร่แต่งานตัวไปเปรคราลุสุเร่พยายามเล่าในวิโยเนี่ยวิโยเลี้ยงลาบีเราอยู่ท่าบีจะมาบีมาเต็งท่าจ่าเร่ไอ้ท่ากูจ้าเต็งงานลูกขอละแม่คุกคิดว่าจ้าอยู่ในมีนบีเราจ้าเต็งงานเนี่ยสังอาเต็งเราต้องไปยัดไว้จันยันพามันเนาะผู้จ้าเต็งงานก็อะไรลงหอบผู้จ้าวเวนเนี่ยมา จับพวกเนี่ยจับบูเรมาแต่บ่าวกันอีปาลาเร่ติงงานอยู่คุณจะเด็งงานอยู่คงนี่เอจิโร่จันยิ่งพอยิ่งเราลาบีเราเด็กขาดลูบูเร่เปล่าเปล่าเราสังอาเลยมันเลยพี่มาพี่อะไรพูดเลยไม่อยากพังเลยฮะสังอาเลยไม่อยากเลยแต่จับเด็งงานส่งไปเราลาลูทาราชีเลยพี่อะไรลูไรกว่าเลยกูว่าจับเด็งงานวัดมาหมดแล้วสอบยาอยู่กว่าเราไปลูทาราชีเลย จะเด้งงานส่งอยู่ป้อนอีกอย่างนี้ถ้าเกิดว่าสาโก้จะจะนั่นน่ะพัชจามันสูรุษย์เองเอริโลจะเด้งงานอยู่หอบผู้ที่บนโลกแล้วเนาะแล้วว่าส่วนเล่นเล่นเล่นยาวอยู่ตะลุยน้าเล็กของยามาบ่จะวันนี้มาปาลาเร่ทว่าว่ากันอีกชิปปอนี่เร่เต็งงานอยู่เต็งงานเนี่ยมาบุตะเบย์เล่นบาร์เร่จะเนี่ยเปรย์คราเร่ที่เลือดสูรุษเนาะเอริโลมาเลยพยายามว่าเนี่ยสั้นๆนี่เร่พยายามลองดูทัวร์ละเร่ค่ะ ไอ้เจ้าวันนี้เรียกยาทาร์เรติงงั้งกูน้องมาต้องกันมาคดีการาสุเรพี่มาเยี่ยนลาวิโอกาตัวดิลาคาตัวเรพี่เอาลองวุ่นละเรเมนารีวุ่นเดวุ่นส่งยาละพี่มาเจียยูดาวิโรทุกตาเซรีสุวิโรเซรีเตทาร์เรพี่เอาลองอ่ะสะดาวเนี่ยสะดาวกูพีวิโร ไอ้สิ่งเดียวเนี่ยยังมาตั้งแต่เนี่ยพี่อะไรเด็กค่ะคุกคีบผู้คีเล่าในทางมิวสิคเนี่ยเนาะแล้วนั่นเป็นเล่าเสียเลยไอ้ที่พี่อะไรเด็กเนี่ยก็สเวนิกาปีจ้ามาตัวอู้ก่อนเนี่ยก็ทำได้รู้เว้ยท่องทางเนี่ยปงรันเลยพอมาสู้ชนยงเลยที่เช่นนี้ละกุกคีจะรอก่อนเนี่ยก็เจริญเนี่ยก็วิ่งชนเนี่ยมันเลยฮะสเวนิกเล่าจ้ามาตัวอู้คุณเล่าจ้าละ ยศวิญญาณเราอะไรเราเล่าถ้าเราไม่รู้ที่ว่าดูตัวว่าเราชนยงนี้เป็นตัวละเอร่าอุเบกสุรุนีเตียนอะไรเด็กค่ะมหาดีอุดรีอะไรก็รู้มาสุรุนีเนี่ยข้อดีเลยนะเอามาอะไรสุดโอ้โหดีใจจีนอะไรเลยสิสันโอ้โหเชี่ยงานนี้พี่อะไรเด็กค่ะเอริสูนี่เลยสูเดียดีใจมาตัวอู้แต่เป็นลมที่สเปนอาเซียนไม่ใช่หรอกแต่ยังว่ายศวิญญาณ ยศวิญญาณเสวียนเสียฮะเล่นนั่นได้สิเลยเล่นนั่นได้สิลูกยังหันต่างอะไรกูเลยยศวิญญาณวินิกูรีปิญญาทาร์เอาลูกปิญญาตรงส่วนแต่ชั่วโมงเดียวกันสันเสกุโรยีรีสิเลยพยายามปิญญาตัวเดียวกับเสวียนเสียยีรีทาร์คุกิเลดุยาวาเลยสันเสกุโรยีรีเนาะสันเสกุโรสว่าพงยีรามูรูเรียเปล่าเสวียนยีรีพายาชาทาวินเดียรีสิเลยปะมีโอตาลีเถอะ เราเยอะสักอย่างก็ได้กับผู้เชี่ยวชาญเด็กค่ะมาทุ่มมาดีกันว่าทุ่มเงินกูแล้วว่าเลยสเปนกูทุ่มมาดีกันส่วนเขาไม่ยึดเป็นนั่นละท่านนี่นั่นละมันขายยี่ตัวยาอาญาญาลีรันยี่เป็นยี่ไหนมาเออทุ่มมาดีกันว่านั่นละทุ่มเงินกูแล้วว่าเล่นนั่นเด็ดสเปนยังเสียประมาณนั้นเล่นนั่นเด็ดทางเขาพวกนี้สเปนยี่เชนี่เนี่ยต้องมาเกย์เลยเนี่ยเล่นนั่นเด็ดเนี่ยได้ยังชีไม่ใช่เรื่องนี้ด้วยอะไรส่วนมาก แล้วหลังนี้ส่วนใหญ่เป็นอะไรอากุกี้ชาวจารีทาร์เลยสเปนเล่าดอกสีเลยแบบนี้เนาะแล้วพวกนี้เรื่องเล่าไทยเนาะนาซีแต่ต่างเลยแบบนี้ตัวเราอากุกี้ก็เขาเปลี่ยนยี่ท่านละก็สไตล์เดียวกันเลยเนี่ยคุณยศวิญญาณเนี่ยที่อารอยาส่วนนี้หลังนี้ตัวมโหนั่นละท่านเองไอ้ที่เนี่ยมาเลยวินิสิกันยะตั้งมาเช็ดคุชิดีเลยนั่นละเปลี่ยนเลยยี่เด็ด แต่ช่วงสิบเอ็งตันเนาะนั่นละมันเบี้ยเงินเลยนั่นเด็ดเพียงเลยยี่เด็ดที่เราสรุปเลยนั่นเด็ดเดียวมันจะเอาสิเนี่ยเช่นอาเจนนั่นละเลยมันจะเอาสิเนี่ยนั่นละมันเบี้ยเงินนั่นเด็ดจะเอาตัวอะไรสิเป็นส่วนใหญ่เด็ดนั่นคือสรุปกันแต่ท่านเนาะก็อะไรมาแล้วสอบยาเล่าหนูกูน้องมาต้องกันมาลาบีก็กัดทันเลยจ้าวเวนเนี่ยก็ยาเลยจ้าวเป็นงานบริการเว็บเชิดปอ๋อพยายามวันเนี่ยจานเนี่ยสักสักปองเดียวจบจ้าวเนาะ จ้าฮะกบ่ายเอ๋ยเทียมมาตะคุณเลยพี่จ้าบุ้งกูชีบีโร่ที่กบ่ามาพยายามเป็นสุขเป็นเมื่อสุราอุปยลุยาเนี่ยแต่จำมุยศวิญญาณเนี่ยผมว่าจานเนี่ยสั้นนี่เลยถูกไหมแกเอริลุล
พระยาลองอ่ะช่องนี้ไปลงเตียรมาเจเจนอยู่กูอ้าเท่าไรนิสันนี่เดือดร้อนมาเนี่ยดีด้วยจ้ะพระยาดูเตียรมันยาวเวนี่ขณะกูไปไม่อยู่น่ะพี่เด็กแต่ป้าเจนอยู่เจนไรอายุบ่ยี่สิบเนี่ยเส้นยุติของยาวตัวดีแต่กันนี่เดือดร้อนนี่ลูกมันกันเนี่ยดีแล้วกูตุกุรังเส้นสาบีนั่งเสียงเปล่าเนี่ยอาณาบ้านก็ไม่ทันเนี่ยเช่นเนี่ยขามาพระยาพี่ดูยาวตัวเลยพระยาสาบีรู้ ผิดเด็ดอ๋อไอ้ที่พยายามจะตัวยาวปีเดนเอามาลีเซเน่กูเนี่ยขยันดีตามมาเวทเรนเต้าเนี่ยเรนเต้าน่ะปรมาบริเวณเอามาคนเนี่ยตมาบัดชันจากขันจากปีเดียวที่ใจใจเนี่ยนั่นก็บริเวณเนี่ยชีวะชีวะเพื่อการเนี่ยปีเดียวกงกงนี่จะคืออะไรมันจะยาปีเดียวบริเวณเนี่ยเป็นหัวชีนี่ละไอ้ละคนเนี่ยเจสุตินเนี่ย ที่เอามาทุจริตเดียวตัวยาลูกเจสุตินเนสเวนี่เนี่ยชีชีเดียกามาเมื่อสิมันไม่รู้อันนี้มีตาลูกคอเลยยัดดอกมะขามผู้ซื้อใส่ปีที่เดียวมันยัดดอกมะขามคุณเรียนอยู่เรื่อยๆชีเดียปีที่พี่ยัดดอกมะขามผู้รู้เยอะเลยเนาะเจ้าเองเลยยัดดอกมะขามผู้ยาลูกนี้พี่รู้เลยเจ้าเสียงเนี่ยเลยอะไรรู้เพี้ยดเลยพยายามยัดสอบพยายามยัดดอกมะขามเนี่ยคนนี้ดีดี จีนีบีเดนเอามาบริเวณเนี่ยไอ้ดิมันจะยาบีเดจีเดช้ามาเสียนเอาเส้นยันเสาเขเรคนนี้เนี่ยบริเวณนั้นเลยไหมปีแรกข้าจะรอขั้นล่างล่างเลยมานั่นเด็กผ่านเส้นทางเลยกรรมฐานเจ้าเจรนาคราสุเลยเจ้าเลยมาเทเรวินบีเดบีเดมาเดียริวทูเลทาวิเส้นยันตรงนั้นเด็กบาวาเดียริวเส้นยันตรงนั้นเด็กคนนี้เอ้ เอ้าเจรนาคราตันดาฮารุคอร์เอ้าบริเวณนั้นเลยไหมพี่อาลีบัลลัตเรนต้องบ่ปีแรกข้าจะรู้มาเหตุจอดว่ารู้สึกสับบาละยังไม่ยินจอดว่าเอริมาเลตมาบัชชังดาขันดาบีโรคนี้เรนต้องเนี่ยเอริยานีท่าเรือข้าเพดว่ารู้สึกบริเวณเนี่ยเช็ดดาวน์ลงมาชีเดมุสลิมน่าสุดชีวินชีเอชีวินน่ามาเลยยี่ไอยี่ดูคุชเนี่ยสอบพี่อา จีเป็นเอามาทายบีโร่ตั้มมาบ้าเวซานี่เลยใช่ไหมโมชิเจียอยู่อะไรท่ะคนนี้ดีดีโมยอันนี้ไอ้พยาโมยอันนี้หรอยานิบุรุษอะไรมันจะเอ้โมอะไรสวยนี่เลยแต่จะบอกลูกเสียไอ้เนี้ยละนักอาชีพจะลาบีโร่จีเป็นเอาทายนี่เลยยาสาวยาวโมลีมาเสียงเอาโนสวยบีโร่พยาขณะกูมาที่เอาข้าคุยข้าวุ้ยวุ้ยอันนี้บีโร่ตู้เย่ขณะกูเนี่ย คุยบีรบัตทาไรนะเนาะพยาโกมาที่วุ้นเนาะข้าวุ้ยวุ้ยเนี่ยคุยบีรบัตทาไรนะที่กำลังจะองเลือดไตคังเลือดคู่ลูกเชิดเอาบ่อนี่บีรบัตดูแบบนี้พี่อันบีรบัตมูร่าเยสวาบยาโกเลนี่มวยเบาดีมาที่อ่างเบาดาเอร่าโกคู่รำเขาบอกพยาโกนักอาชีพจะถ่ายนี่เลยปุ่งยี่เลยเลือดดีเลยพยาโกยี่กันนี่เลยยาวนี่ดีเลย ปุ่งยี่ดีมาหนีเลยหรือเปล่ารู้สึกเลยนะยี่ไอเนี่ยมันนี่ละกันนักฮานี่ละพยานี่ละมองผู้ไอยี่ไอเนี่ยนักฮานเดินแล้วกี่รอบยาสับยาเอกูอากาเวลุกปีบุลาไทยนะนาลุกฮะเอร่าโอ้คู่ทูเรียนดูเรียบรู้ที่รู้สูนักฮาเวบอมาพยานเดทไทยพวกกองงานยาวลุกเล่าไรเป็นลุนีบเนาะเอร่าคนนี้ดีดีอาจจะลุนีละว่าตาซาดีชามาพัจจารุดีลุกชิดต่อซาดีชามาพัลุ พวกเราก็ยามาดาวมาไปประมาณรีลามดิวตัวเราถ้าจีไอเนี่ยมันก็คุยเนี่ยนั่นก็ยุ่งพยายามตัวเราถ้าสารเนี่ยเป็นเนี่ยนี่เนี่ยปงยังไม่หอบหูหลุดหลุดมาสารเป็นยังไงกันหรอโมรีตาอยู่อันนี้ลูกโมโมลงอ่างลูกปีเด็ดบอกตุรกูเนี่ยจังพันเดียนเป็นชิดเดทายไหมตุกุรังเสียงแข็งบีร์ตุกุรังก็โมกาบีเด็ดกูตัวยาเดินลูกเราถ้าเอร่าก็มุสลิมนั่นตัดนาวีร์เล่นลงไปเอาเยสวาบยาจ้า จ้าเราคนนี้ยังสออารมณ์ลิสเนกูย์ลิสเนกูย์เนี่ยเป็นต้องบีร์ดแต่พวกตาปันลิกาสุดเลยเอเนียต้องไม่ง่ะคนเดียร์ก็พยายามมุ่งเจาะจริงเลยเนาะมุ่งพิจารณาดูลาบีร์ก็ได้เอเนียนี่ยังสอบยาสัตย์เดียร์มุ่งพูดไม่ปีเลยค่ะสาบานยังไม่ยังหัวตัวจันจ้าตัวจันจ้าตัวเลยข้าจะรู้มาแต่ยาตัวเองลิ้นเนี่ยมุ่งเส้นยันเส้นซาเลยเฉยไม่มา ความเชื่อแต่ยาก็ไม่ได้มาลิ้นนั่นเองตัววารีก็เลย
อดีตเนี่ยสีดอเลยดูเรียสิกะกำกับอายุนี่เป็นมันไม่มองไปดูตัวด้านนี้เออเราพ่อแม่เดียกะมันดันเนเนบีดูเรียอันนี้ไทยเนี่ยนายเชิงชีไรเด็กสิบเอ็ดเสียกำไรถ้าลูกที่ดูตัวลิวเวนวาร์เรเชิงลิมาตัวลิวเวนวาร์เรเชิงลิมาตามรีบจะมาเยี่ยมสามจีนี่เลยตามรีบจะมาเยี่ยมเยี่ยมสบายที่ดูตัวลิวไรถ้าลิวเวนตัวเส้นบีดอเส้นบี ก็ยี่ห้อเปียสีเรามาไปเสียบยาเตียห้อบาลุสุลาเต้ามันเอลูที่ลูกโซดาบอกเนาะเอรีเนียมาจะช่วยเมฆอนเท่าเดียวสอบยาตามยุติธรรมเนี่ยมาดีวุลาอะไรพี่เราเลยพยายามกูเลยบารมีพิเศษอะไรกูรู้เตียห้อบุบารมีพิเศษอะไรพับยลูเตียมหัวเราบุลุสิพยาดันเอ๋บุเตียห้อเราประตูเว็บพิเศษตบ้าวเอาเปียวอะไรสอบยากะเตียหูจีเร่เตียหน้าไม่ปกติจี ทีนี้คู่จีนี่เลยเฉยเลยมาทีลูกเว็บใช่ไหมแต่ยากะติ่งเนี่ยนี่เลยลิ้นเนี่ยนี่เลยแต่ว่าเรื่องนี้ถ้าเอ็มดามะกำกับอายุนี่ร่ำมือเลยสิเนี่ยชีดีเลยสุดเลยเฉยเลยมาแล้วสอบยาทีลูกเว็บดูวิมาบ่ทีดูวิเลยสุดอะไรขนาดลิ้นเชิดมาขนาดลิ้นเชิดเฉยจะมาลาดาวมันดูพอละเอเกวีดับจะมาดาวมันเลยแล้วสอบยาเข้ามาละทีลูกเว็บนั่นเลยอะเนาะเอ้าว แต่ช่วงพยายามทำอยู่ดันยันเสียดันเนี่ยไม่ดีอุลาหรือว่ารู้ไม่ได้จ้ะเอลูไม่ดีดันกูกูรายเนี่ยกูทำไม่ดีกว่ามาดูเลยเสียใจทำอยู่ด้วยมาบ่มีบางก็จะขามีรู้จ้องทายดันเนี่ยกะเลี้ยก็จ้องเล่นนี่เลยสิไม่รู้นี่ว่าที่รู้เว้ยมีมาไปบ่เนาะตัวรู้จ้องเส้นอะไรที่รู้เว้ยมีมาบ่เอลูไม่ชอบยามีนะอับยิ่งละ นับถือการจีเมื่อสุดยศวิญญาณตั้งอยู่ดันยันโอยิ่งยศีเนี่ยนั่นตัวเลยยศีมียศีสีได้ยศีมีนี่ละหกละจีมามีนาลียศีสุระต้องชามามีนาลียศีนี่ละไปหกเลยแต่ช่วงตั้งอยู่ดันยันนี่จ้ารู้ omnipresent อันยศีนี่เดตั้งอยู่ดันยันอยู่มีทุนทานรู้อันยศีนี่เดตั้งอยู่ดันยันอยู่พยายามละมั่งคั่งมุ่งเนาะโชคดีเลยมีสิบพยายามเนี่ยคิดใจ ปกติดีกับรูปย่อเลยสิมาเรามาเลยตามยุติธรรมยันยิ่งสิเดตัวนี้รุ่งย่อเนาะไทยนี้รุ่งย่อยันนี้รุ่งย่อโน้นี้รุ่งย่อไอพี่นี้รุ่งย่อที่ยันยิ่งสิเดเลยสุดเนาะไอพี่นี้รุ่งยันยิ่งดีนี้เลยสุดเช่นไหนบ้างเอ้าเราจะอุนิเพรสเซนส์มาพิชิตเอ้าเราจะสอบยาตามยุติธรรมยังอ่ะเป็นลูกฮารุนุสุลุตีเช่นลูกชิไลลูกเชียนเทเรวงเวนตีตัวอาจารย์เจมิสิตี ที่เราสรุปละอาจารย์เจมิสิตีจีเนสับเชตคือจีไลท์ท่านเนี่ยกองลุงตีตัวอะไรเลยที่เราสรุปละเนาะพอยืดเรื่อยๆเส้นอาชีพอะไรก็ตีจีเนสับเชตเขาโกชนายโกปอลามามาโมดายาสับยาเจอตัวตีจีนลูกจีไลท์เดี๋ยวสรุปสิกองลุงยี่บีวายีตีตัวอะไรที่เราสรุปละตั้งอยู่ดันยันสุดละเนาะเอร่าเลนน้าเลวโลเรบอยาสับยาเอตั้งอยู่ดันยันต้องชามาตีเลยก็เลยเทสีเลยด่ากันเลยด่าว่าไปชิบะละมาเข้าไปเนี่ยด่ากับเปียบมาละเปียบ ลูกอ่ะลีมาด่าเราลงมาเนี่ยสุราเนี่ยดีใจไหมลูกลูกอ่ะเราลงมาอย่างนั้นตัวอะไรที่ได้เอ็นี่ลูกอ่ะเป็นอย่างนั้นอะไรลูกเอ็มมาเราตัวเล็กเอ็มมาบอกเนาะที่ลูกเว็บเชียร์มาบอกด่าตัววาว่าจะเอ้ยอะไรวะแล้วก็ยูจีไลเดชมาจีลาต้องมันบีเดนเอามาแล้วก็ยูจีไลดูดีอันนี้ท้าวจีไลเดชจ่าลีนิโอเนี่ยลาตระนตัวตัวอะไรมาเนี่ยจ่าปัญญาจ่าลีนิโอสุดาเป็นลูกจ่ามิโรสุ ยิ่งบีโร่จ้าบุญยี่ห้ายิ่งยันนาบีโม่เต็มลาบีโร่ยิ่งตั้งลีเดจ้าบุญยี่อ๋อมีเงินจ้าบุญยี่ห้ามันเนี่ยนี่ทัดทันเนี่ยเป็นเอาไหมสุดเลยอันนี้ทำอยู่ยานี่เล็กเท่าไหร่จ้าบันยี่เป็นละเอ็งรู้ที่กันนี่เป็นเนี่ยจ้าบุญจ้าเต็มอยู่อ๋อน้าเด็กก็ชีไรเด็กก็จ้าเอ็งรู้ยิ่งยันนาบีโม่เต็มลาเดียวทุกตัวยิ่งยันนาบีเนี่ยแต่ยี่เดียวเปลี่ยนลาบีน้าเยสุยินตีชาลุลาบีตัวเล็กเป็นเอาไหมอ๋อน้าเยจะมาเ
ဒီညာပွင့်လင်းသွားတဲ့ပုဂ္ဂိုလ်မျိုးတွေကိုဒါ
ทีนี้พูดในจานเนี่ยแล้วนั่นแล้วนั่นปัจจัยวิโรธที่ใจหดหายเลยปกุลีสินจารีเว้นส์เอริมาเลยเวจารีเวริสิทธิ์พงปกุกะปกติเป็นอยู่ปกุจินดุกลีเปลี่ยนอะไรทางเนี่ยน้าเลยเด็กปกุอัตมิวิปินสิเป็นอยู่เด็กจิงอุทับวิโรเชียเปลี่ยวมาน้าเลยเด็กปกุอัตมิวเนียเลยเด็กเชียเด็กจินตีลาสาวดีไลน้องกรรมฐานเลยเจนไลยิ่งตาตัวไลเสียสักครั้งเลยเว้นไลน้องเอลลี ลูกบ้านยาเรกามาปุ่มเจ็บเจ้าตัวไม่ปกติอาจจะมีอาเมงเนี่ยจ้าล่ะเสียสักครั้งจะยิ่งเว้นปุ่มเจ็บมาไปเที่ยวเนาะปุ่มเจ็บคลิปเจ้าเอร่านี่ยาปกติลูกคอที่ลมลุยน้องยาวเนาะเอร่าตัวเวกามาปุ่มไม่หายอยู่มาปุ่มนี่เราเสียไม่เปลี่ยนเนี่ยตัวเวกายาวเองปุ่มพอน้าเด็กกูอ่ะสีเดิมมันเป็นอะไรรู้งานอีเล็กดีสารันเนี่ยเว้ยเจ้าตัวไม่จำอยู่สุดาจ้าล่ะ ที่ว่ามาเตรียมยาบูเร่เป็นรูปเช่นเตรียมยาในเนี่ยเสียมิวพิเศษปกุมิวประดับปรมาลูกคอสกุลดีเป็นเนี่ยตู้ผู้เตรียมสกุลดีน้องสมัยเตรียมดีเนี่ยเราอยากมั่งพบผู้ที่รู้จักเนาะตัวเราเลยอะไรปกุเลยอาเมียนเนี่ยที่ว่าจะบูชาเรื่องการนับว่าจะลุชินตัวว่าจะนับภาคีอันลูกคอว่าจะนับอยากเชื่อปนละในเนี่ยบ่เอร่าลูกเว้ยยังสบายฮะ แต่ว่าลิมิวจ้าลิมิวเนี่ยนั่นเสียงพี่เราไม่จ้าเราไม่เกิดเราเนี่ยพวกเราเนี่ยจ้าบ้านไม่ได้อะไรสิ่งเดียวไม่รู้ที่เราสู้เราเนาะจ้าเนี่ยนั่นแหละแต่เราไม่รู้เดี๋ยวนี้เนี่ยพวกเราสู้เราเสียงเนาะตีลาพิจารณาตามารีเลี้ยงเช่นไรวิปัสสนาเดียร์เลยอัตโนไลน์เนี่ยที่เราระวังเราตัวเองเราตัวเองจะเชื่อพี่ไม่จู้ว่าเชื่อลาบีเจนต่างนั่นแหละคำว่าเดียร์เราเดียร์ยากต่อมาไปแล้วนี่พวกเราโคตรเอา ตอนนี้เราเชื่อยาวมาเว้ยสมัยนู้นเวลาเนี่ยคือยี่ดีคือตัวเรื่องครับการในตัวเรื่องหรืออะไรยาวไปหรือเปล่าเราลาวิสุเรเชมาเชื่อเชื่อเช่าเรื่องหรืออะไรมันยาวได้หรือไม่ตัวตัวตัวเรื่องเชื่อเช่าเนี่ยเราไม่ยาวแค่ไม่ชิวยาวประมาณเว้ยยาวประมาณเอ้าเราจะเอาเส้นมาปูเนี่ยเช่าจันยาวเต้นเนี่ยเชยยาวมาเว้ยแต่นี่จะเรายาวประมาณเว้ยเรื่องนี้ดังนั้นก็ดังนั้นเช่าเนี่ยดังนั้นก็ดังถือไม่เขาไปด่าเลยนักสัตว์ยาบัวเนี่ยสัตว์นี่เด
ไม่จ้าก็เลยสักการะจ้าเนี่ยจู่เลยจ้าก็เป็นลูกน้องส่วนจ้าสุราเจเรมาเป่าเลยเจเรมาจีเลยเจเรมาเป็นทุกตัวไอ้ที่จ้าดีเจเนเจลูดลาลูกส่วนมันลูกจ้าเรมเจเรมาเป่าเลยเจเรมาจีเลยเจเรมาเป่นเลยส่วนที่จ้าฮะเจเนจ้าเราลงมาสักสัลลุมยาบุเจมันทีบุเจมันลูกที่จ้าแต่จ้าเอ๊ะทุกชาติจะคู่เองเจเรมาลูกเน้นเนี่ย ที่จ้ามาเย็บไปด้วยอะไรลุ่มเชี่ยวบ่เย็บกับผู้บ่ยาสอบยากะงาเลวจ้าเนี่ยลาดรันดูเร่เร่งาล็อกกะจีมาไม่เร่เร่ล็อกกะจีมาจีเร่ล็อกกะจีมาเนี่ยเร่ทั้งนี้ล็อกกะจีบ่มางาตายเอาเสียมิล็อกกะจีเนี่ยงามาจวดตามุไม่เชี่ยวลุที่ลูกคนเนี่ยแต่จ้าเนี่ยนั่งมุนาเป็นเนาะจ้าเนี่ยมันเดียวเออที่เรียลิมาพออีรุดุริจ้าบีโร จริงๆเจ้ากูอัธวิจารณ์นี่ละที่กำหงดูแลกันดูเรื่องตายมาเนี่ยไม่รู้เพศชายมาบาลีลุสิงตัวดำมูดาเพศชายตัวดำมูดาเพศชายมาตายเอาเส้นสุดาตาอุคอรามอบุตมีอุคอรามอบุปิสิอุคอรามอบุปิสิเนลุสิจ้าลุสิเนตาตมีรู้เยจ้าสัตว์ตัวปีนี่เดตัวดำมูเลียอาเจนุกไอ้ตัวจะมาบีรอดามาเช่นเนี่ยตาตายเอาเส้นไม่ตายเอาเส้นนี่สิเดตายเอาเส้นเช่นไหม ไอ้มาลาจันเนี่ยมันขอไว้มาเดียวไปไอ้หลุดนี่รู้ใช่ไหมมันมั่งมูตาเราเห็นชัดเลยมูตาไม่ชัดแล้วพี่อาบุษฎีเนี่ยเดี๋ยวจะเดลิฟงลีเสร็จแล้วเวนี่เดลิฟงลีอะลาดีละคุกเข่าสูงสุดพี่อาบุษฎีจะโดนเนาะแล้วตายเอาเส้นสุดาบาดูคอร่าเราสุดาดีดีชัดชัดดีกูตาตายเอาเส้นลูกตมีตายเอาเส้นลูกพี่อาบุษฎีเนี่ยเส้นเนี่ยตาตมีเยี่ยช้ามาสิ่งนี้เด็ดตัวดำมูลีสโลราละ สักคนในเยอะกว่าที่ได้ทัดทาทัดทาลูกเสียงจะคุณได้ดูกักกันละตัวเราตัวนั้นเป็นมะกะผู้เลยเนาะตัวเราตัวนั้นมะกะผู้ที่เราที่นั้นเป็นมะกะผู้ไอ้ที่จาร์มาคลูรีเท่าไรไม่สูงบลูนี่เนี่ยกอลีเท่าไรเลยใช่กัดตัวไอ้ที่ดูสุภาคลูรูหามิวคลูอันนั้นเป็นคนละสักคนสักเยี่ยมมาบูจาร์เรียกอลีกอซีรีเช่าตัวหลวงมาแต่เราเห็นชัดเลยสุดาไอ้เราอยู่เจอละ ชีนี่เป็นไรเป็นเสียวสาวสุราชีนี่ไหมเสียมเป็นเสียบาดเจ็บตรงมือเลยไอ้นี่เป็นเสียตรงบุตัวโตเป็นดาวิโรธาบุมหอบุตรงผิวบุ
พอเรามีสัตว์เลี้ยงเด็กเขาขากระลาลงมาเอลูกจับบ้านลูกเช่นตัวเลยมีด้านสูงเลยย้ายชีวิตมีรูเอ็นดาวมาเวนเนียงอะไรวิอนาคตเช่นตัวเตียเช่นเนี่ยทีเดียวหรอพอนี้ดีแล้วเช่นหมอนายเนี่ยดูเด็กหัวจ้าเนาะพอนี้ดีแล้วหมอพอนี้เทมหมอนายหมูดีแล้วเช่นเนี่ยหมอนายหมูเตียรูเดียมีย่านายเนี่ยสุดบ่กูจ้าเนาะเอลูกแบบนี้สุดยันเลยเด็กอะอนาคตมีด้านสูงเลยย้ายชีวิตเอ็มมามีด้านสูงเนี่ยเนียงเมื่อเตียรูมาดีอย่าง อนาคตผิดไปสุดโลกสิสนิมเอาแนวลุ่นนี่เราไม่เอาดอกมองนมาลูกผิดไปเอ้ยเราไปกวาดยาชาโลกิเกษารีอุ้มเราดอกสีว่าอุ้มสารเลยสาวนี่เราไปช่วยเราในเวสามช่วยเราในสามวิโรติลูกเวนนี่ตัวจ้าอนาคตผิดไปเอ้ยตอนนั้นเราส่วนเราสีว่าเรื่อยชาเรื่อยดูเรื่อยดันเลยตอนนั้นแต่กระนั้นผิดไปเลยสีว่าชาเรื่อยดูเรื่อยดันอนาคตผิดไปสีว่าเลยไม่ชาเราอุ้มเนาะมีด้านสูงลุ่นเลยมันนี่เราอุ้มตัวเราเมาหนุ่มมาเรื่อยลุ่นตัวเนี่ยดู เอ้ยมาเรื่องนี้ละเว้ยแค่เล็กๆเอ็งก็ไม่รู้ดิยังไงเอ้ยตัวเย่เนี่ยทายาบ้านเนี่ยดูรู้จ้าหายีเรามาเปลี่ยนไปแล้วยีเรามาชีวียีเรามาชีเรามาเป่ายีเรามาชีวียีเรามาเปลี่ยนไปไม่รู้ยีเนี่ยมันรู้ตัวเว้ยยีเนี่ยยีเป็นเช่นไม่ใช่หรอเอ็งก็เลยรู้ยังสิ่งใดหาเลยแต่เราเนี่ยเดือดวิ่งยีเดือดนี่เดือดนี่เราไม่ใช่เสียหัวจ้าหัวอุบมาทาวิโรจินจันยูโกอัตวาแล้วสาวยาโกรังโกก็ดูกูดูจ้าเนี่ยเต็มสาวิโรไม่จ้าเก
em đang mà chui cha để sanh nam mô na đắc khu về đi cha vậy nên nam mô na uy vi đó phôi đồ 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 vậy xin đa lâu giờ xin đa lâu về cái đa mu số ra đi mình tháo u phá nè giả soạn bây giờ lâu ha phá nè lý chân nghe từ lề lề xuống parami sai vả đấy mà mít ta parami upe kha parami số xí mít ta parami số ra alo vậy chú si ba vô lô la bi cô cunhi nai na vô cunhi để tham mít ta parami lô khó tất cả đi vậy chú sau hết đấy mít ta parami upe kha parami chứ phá lâu từ lề lề số ấy đi chú sau bi để nào mà cứ khi tao làm nhảm nhảm cả tụi nhá chú sau tha bi lô xí ai bố cố chi đi đấy, ngã giờ rồi lâu bị là, mà lâu em biết béo vì, em nói ngã lâu bị, ngã giờ rồi lâu phu, Jesus mà đi đáp phu, số bị sâu chả là lý, ai đã bảo mà xin được rồi, u biết cảm xin được, có lâu đấy lâu bỏ mà, nhớ linh chết được khứ xin đi đấy, u biết cảm xin được đấy, tại sao một phía lâu này giờ rồi, bảo mình chi cái này cả, mít ta bảo mình này, tụi nhà chú lâu bị đấy, u biết cảm bảo mình chuyện từ đó gì cả, bảo mà nhớ linh chết mà tha u đấy. Ấn lũ nhau nên dân mà thả về này lúc bí này em ấy lũ thì lũ sổ lũ nó phía á nhớ sao phía á vậy lâu nó Ấn lũ về chân chân chú Ấn lũ vô xa bí này mà sổ thả ra mít tà yá bố bạc kà rì nó mít tà xoá áp xin thật phải tà hù kú á xa đềm bí kú nhì bê đế rì ú bí khá yá bí sụ bạc kà rà nà tí tán tí ú bí khá thả này mì đưa cháu tu sĩ gà tốt dàn là mẹ yáu phải rõ mà mẹo lên bú Ấn lũ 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 đó nhớ lên đi chặt được, ấy là lúc mà nhớ nhà vú lúc từ lúc sau lúc, có lúc giờ xin là lúc đến lúc đến lúc về thay à, chú si ba lúc đến lúc bị đấy, lúc bị bị đấy, nấu sẽ được mà, bà được cứ mà nhớ lên chém thay à vú được phải đa sĩ cả, ấy là lúc mà nhớ lên ông xây chặt nhà má mà, u bị khát bà mi yên chém mà, thì lúc xây ra nhiều nhà má đấy, ấy là hết lệ, cha hết nằm ngủ nào về, cha hết mất đi à về, cha lúc chết này à. Đã biết, phong yếu đời đời, bài hát dân này kinh tế bí đồ, chá lưu yê nè mà lưu ổng, lô gà lưu đá rì nè, sát sát nè bì mê lưu, lô gà lưu đá rì bò mà, tuyệt đá mũ sù rì, tuyệt đá mũ rì nè, sát sát nè mũ mê xì ổng, bà lô ổng mê nè, sù rò, ấm mê nè ổng chên ổng. Ê rì chên hà bè chên lè lè sò, vĩ bà tà nà chên mê chết tế bò. Vĩ bà tà nà chên sù rà, kú tà nà mà đi kê xì nì rè, yà rì gù mê ổng chì chên mê. Vì sở ra thú cha để bắt đầu là sự miệng mũ. Ấm mà yếu yà miệng này cha đại miệng là một bên này thú cha cha miệng này sở ra. Ấm mà đại miệng nào cũng biểu ra. Phê yà mắt mà mẹ vũ sở ra ổ á lâu hà. Thế thì cha cha sinh ra chỉ được xin bó là thay. Vì bắt đầu là sự lũ. Ấm mà đại miệng là vì sở lũ xin. Cô đàn là mà ngà lũ biểu ra sở ra lên. Thì không mà xa mà đuôi vũ ngà hà lũ biểu ra lên mà xíu. Và hoa đi á thì bóng sạp bí rồi.
สกาบโยจินตวาจินปุญญ์เยจินเนี่ยดิโลนี่นี่ล่ะเนาะตะเกยก็อแท้ๆก็นี่พี่แล้วลงสอนนี่ดิงาสุดเลยอย่าตะคุมาไม่ใช่งาหาแล้วไม่ใช่อูตะบาวะเตียะนี่ป้องสับพี่แล้วผิดปอนี่จินญาล่ะผิดเตะดูทีโลเมียนอ๋อวิปัตตนาเนี่ยชุอ่ะดาภิเอ้อหลูชุโลရှင်บลูโจยาล่ะรู้สอคุณน่ะจาโลบ่ศีเรมันนี่ไปมั้ยหลูยีไม่รู้ดาแล้วก็ยีเรมันนี่ไปมั้ยหลูยินเสียอายุนี่จาได้อายุนี่นั้นชุยาได้อายุนี่ยะตาคันได้อายุนี่ที่ด้ว
ขณะกว่าอันนั้นยาจะยามเองเลยยากันเลยเย็นเลยยามเองขณะกว่าที่เย็นที่เมื่อสิ่งใดก็จำสิ่งใดจะเย็นจุดเดียวเมื่อทุกอย่างลืมมาบ้างเราแต่ดำมือดีก็สิ่งใดมาแต่ดำมือดีไม่ใช่หรอกอายุบ่มาแต่กัดเอรีแต่กัมมูเปล่าตัวลูกศิษย์ไม่รู้จุดศิษย์เลยมาแต่ลูกศิษย์ต้องการสอนลาเราลานี่แหละแต่ลูกต้องการสอนลาเราแต่ลูกศิษย์ต้องการสอนลากุมลาเอร่าจะมุต้องการมาลายเองไม่รู้จุดศิษย์หรอกสิ่งนั้นว่าอีจันนะบ่ เอริอีจันเนี่ยสิ่งนั้นเราอยากสิบหกด้วยพาวเพียร์มาพาไม่ใช่องค์ตัวมันรู้ตัวก็ไม่ใช่องค์ตัวก็ไม่ใช่องค์บาลัวมันเลยสุดเกิดดามูเพชรชาเกิดดามูเพชรชาไหนองค์บาลัวมันเลยสุดวิปัสสนาเจริญเจริญมันยังรู้ไหมถ้าผู้ใดนั่งยองใจเลยเจริญสินตะคุบแต่ที่พระนันทุมาเยสอบยากะเช่นเช่นในข้อใดละที่นั่งยองได้เช่าลูกศิษย์เนี่ยต้องการเนี่ยปริเดียวจอร้อนในบาลีเมื่อกูมีจริงอ่ะมันต้องการสิ่งละปริเดียว ยาชีละกูมีจริงเนาะแล้วก็เลยยาทายเลยไม่เปลี่ยวอมตัวกับพี่ดีละเนาะจำมาอีกมาก่อนเลยจำมาอีกเดี๋ยวตัวกับพี่ดีตัวกับสุรศีลีได้เอริตัวกับเนี่ยปริเดียวตัวกับกูไม่ใช่ไหนเนี่ยค่ะงูจ้าเอริตัวกับปริเดียวจอร้อนในบุสุลุสที่วิปัสสนาเจ้ามันเป็นเจ้ามาอะไรแต่ค่ะดูดีมา ทุกข์ก็เจ้านะนักขุศีลีเลยทุกข์ค่ะเนี่ยธรรมดาๆกุศลยมุรีพิเศษสิ่งยมุรีพิเศษเอริกุศลยมุสิ่งยมุรีอ๋อลูกเดนี่อันนี้ฮารีวิปัสสนาเจนเซงก็ไปเจียมาไปพิเศษเลยข้อสุลีมิวดูดูข้าเป็นนี่เลยสุลีมิวยินเลี้ยมาปูเล้าเนี่ยสุลีมิวเพชรนั่นเนี่ยฮารีวิปัสสนาเจนโอเจนเนี่ยถ้าเรื่องนั้นรู้สึกอ่ะก้าวไปกันนี่จีละ ที่วิปัสสนาโอเจเนอาเพียงสิ่งใดเลยฮะผิวเส้นหลังตัวอะไรตัวอะไรมามาอะไรล้วนมูลเลยสิ่งใดผิวเส้นตันเส้นหลังตัดดันวิโตดีอะสิ่งเจตันเส้นหลังหูยานะเพราะนั่นคือว่าญาญาตาที่กมายะวิปัสสนาเจเนโอเจลุชินในบางตัวหูหลังยาวนิ่มเย็นลายะเย็นลายุอะไรหลังยาวใดเสียชาวในเด็กะในบางนั้นตัดดิสิกรียะในบางหูเย็นหมอกยาวสีบีโรคูไร ด้วยสิขนาดไหนเนี่ยเพราะที่จูคนนิมิวยาสีบุตรสูรีมิวเพชรเจ้ากาวลีมิวยาอยู่เช่นสุดที่จูคนนิมิวยาสีบุยันวิปัสสนาเช่นสิ่งเจ้ามาเช่นเนี่ยค่ะหาเนี่ยเจ้าตามาวายมาตามาดัดดีตามาดมาดีดูสิตัดดีเนี่ยเป็นยาวูทูดองตามาดีสว่างอริยาวิริยาเนี่ยจูซาอัตโตเดอันนี้จูซาอัตโตเดค่ะมาตามาดีที่เนี่ยตามาดึงกับมันด้วยเด็บีมันมีลาบีสโลชินคนาเดียว จุดยาเรียกยาละมาติดชาพิเศษเออตั้งมาว่าจะตั้งมาก็มันน่าตั้งมาอาจิวาสุเลยตีลากะพาลูกผู้เลยตีลาวเชี่ยคำมาใส่สุดาตีเยี่ยมุยาตีลาไม่ใช่เวเนตยาเจนุสินตุยเอสิเทมาเยี่ยมเอจิลูมาอุดาลูดาดิปอลาระเดเอเดปอลาลูสินใส่หาสาวดีลูมียาหูเชี่ยงกุลีมาละตยาไทยนาจิเชี่ยงกุลีมาละตยาไทยเนี่ยคำมาพามีโน้ส ตอนนี้มาดูเรื่องไล่บีโร่ตุ้ดตัดทะเลอะไรมีเงินหนีไปมีเงินเลยเดี๋ยวถ่ายลงมาเกี่ยวกับมุจจาวาวมาลูกบ้านเนี่ยองค์ตาบ้านคนที่วาวเนี่ยส่งบีโร่ไม่เป็นตาบ้านเนี่ยไม่เป็นตาบ้านเนี่ยโอจ้าฮิจัดตุยเย่ตันเย่เดี๋ยวถ่ายเลยตันเนี่ยที่มีเงินหนีอยู่ตรงนี้เลยเดี๋ยวถ่ายลงมาเกี่ยวกับเลยไอ้ที่น้าวันเนี่ยสอบยากะนิลันไปละยังจะลาเรื่องเชิงงานนี้ทราบบีโร่ดีเซลูเรื่องเนี่ยมีที่ตัดวาวมาตุ้ดตาบ้าบ
เอรีน่าจะมาเตียทายลูกพี่องตัวนี้ยานาพี่ตาเอ้ได้จะมาลูกพูดอะไรสักอย่างเตียจะมาเชื่อเสียงสุดละลูกอาจจะเด็กก็ทักความว่าอีมาหูลูกอาจจะมาเนบีโรจ่ายสันนิมุนาได้ยีเรมาเป่าเนจ่ายีเรมาจีเรจ่ายีเรมาป่วยเนจ่ายีเรมาตีสิ่งนี้เลยจ่าหายเนี่ยมาดูดลูกลูกอาจจะมาเนบีโรลูกอาจจะจูบจูบีโรลูกอาจจะตัวดำมุ่งไม่ใช่อ่ะ นี่นายอ่อนดูเรื่อยๆจ้าอาทุจายมาเพื่อเดลุจ้าเยสันมูนาไลบีจูซาอาทุนายยาพาสิกุไม่ต้องพูดอ่ะตั้งแต่วันนี้สว่าง
Siyan kwa Channa javasi Tadvam yaswa Siyan kwa Channa javasi Middayi jam Tung apsham Ninyan javasi Pesi jamma Sichana Duyasana Pivadi Duyasana Pivadi Pesi jamma Sichana Duyasana Pivadi Polanda Dukam Pingasam Midabone Hindu Tingama Manotra Dittavetam Pavayandu Dukanaka Midabone Hindu Tingama Subhampu Abhidadahu Yaujubhavim Vilamini Yaujinshayum Pausunya Jinyam Tavetam Jume Otom Nodumyaswa Tadvadoi Manotra Dimyamyapshuse Echilendi Yesen Jitin Sinalodi Hudo Ye Aye Dwenai Dukha Bhengata Sintavara Emya Chinta Daya Puenlan Channa Dukha Dihuto Kupodra Javanodhi Honglanda Vanta Shemyu Vomong Luliya Chinyu Vajong Pupunya Gongni Phiwe Dukha Naka Le Aung Le De Yoshe Tenpyan Bidi Dihuto Yenanodhi Pavayandu Kaung Swamadhi Chainlan Yue Leja Vade Gong Tati Tadari Megoni was Supira Yudhavan, Yudhavira. Rallinga ni Puenthale. Internetema Tempim. Elmale Megontaya Aasenaoshi. Teya Aasenaya Aasenaoshi. Pibi. Ariya ni Vira Puenchi Meso. Vosaima Puenya. Gaiwe Lua Lushi di Megoni hu Naujama Internetu. Apshi Liri. Kuchema Apshi Net Roli Chaham. No? Ajamu Lima Gula Ropshi. Sanda hu Pimpya Laon. Kaima Laon. Velu Mindinya Bhadale Sumcha Chha Chha Pitoin Piet Piet Tualu Vapyaare Sanda Nugurega Makhai Lu Mo Arasa Vero Sanda Vu Mindin Mo Sura Shueje Chichinne Sanda Piatavu Lura Mo Lulubi Mindinya Malayalu Sura Chichinne Poma Siku Determination Determine Lufu Lura Mo Determine Lutame Dharaku Chiku Piyam Kujiyarara Mevonshaya Sanari Miyane Gunyane Vala Pichana, Dhala Pichana Eralumo Vene Pichana Dakhugugu Udi Jetha Viro Kaunzo Nukhu Vyebiro Pichana Saitan Lopu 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 Sanahu Nyinde Mosura Sanahu Nyinde Mosura Kaunle Paare, Sule Paare Eraliniyama Kaunle Sanahu Solushinya Kaunle Sanahu Nyinde Bime Solushinya Determination Pabu Bivu Lopu Kogu Sumpya Chere Kucha Tha Dhaku Mayang Machenga Yaung Dwame Sumpya Chere Pambu Bime Di Sanaha Jintang Nama Shibha Vesa Dhamma Vesa Shibha Sarana Dasa Ngabai Adhebe Gu Anne Pansuro Mubha Phya Taumyo Seara Yi Yire No? Kanani Gamiya Niro Taumyo Seara Yi Yire Jarana Gomi Saagu Shabiyo Pha Eringa Vesa Dhamma Suna Puti Aung Khorare No, Pobhi Nivata Nodari Nya, Deva Sakhu Nya, Adhavakaya Nya. Pobhi Nivata Nodari Nya, Sura, Devuva Uti Nanghe Nya, Mubyaura. Deva Sakhu Nya, Sura, Myasine, Ni Awe Kwe Chagwe Nirare Uti Nanghe Nya. Dhinne Kuga, Tamari Chinsine Kuga Chin, Biro Yala Re, Vinyin Diyari Kwa. Tamatha Chinsine Sain. Tamatha Chinsine, Tamari Chusen, Adhavakaya Nya, Sura, Randame Nya, Mubyaura. Eraga vipadana chinsene ma yare elu. Vesa tomwa hu erilu chinjo mabhiro. Vesa shibha sura deva totaru chane abhinyane hu tebhi paunthara, no? Abhinyane tebhiro dunya saiku dhire abhinyane dhamyuri edhi vida abhinyane eri abhinyane hu te paunai dekha vesa shibha chate. Sarana dhsangava sura tilaru indariya tamuraru sura achindiyari ne padada dhsane ngamyo lu tilu tamathara shira, no? Eri dhai, eri sa ogo chibiyo matnamo, no? Tkhuzi biyo ene jayishema, no? Nautakhu ha,
แต่ยาไทยเนี่ยเส้นเตตัวดีสุราหูเส้นยาเราบัวเฟียแต่ยาไทยมาเป็นกาไปเดสุราหุบบาตลาเป็นกาไปชนะเนี่ยดูดีจังแต่ยาไทยเส้นเตเดสุราหรอเส้นเตเดสุราเดี๋ยวนี้อะแต่ยาไม่ไทยเงินดงานเนี่ยแต่ยาไทยเนี่ยเฉยๆกูดูมันดูเวสนาจีบ่ นกูร้องอ่ะได้ส่วนเนาะเชื่อมันเดี๋ยวมันสูดได้เช่นไรไหมโทนี่ละก็โทนี่ละก็มาเชื่อมาเว้ยเส้นเดียบหูเลยไหมเนาะแล้วกูว่ากูเส้นอะไรไปเนาะเส้นเดียบมาแต่นี่อาเป็นเดียวไม่ได้แต่อาไม่ใช่เงี้ยกูใส่มาดีหูสุดแล้วมาดีหูแต่อาไทยในเดียดค่ะใส่หาสูสีลูกไม่ยาวหูพี่ล้วนในบ้านเราสุดแล้วตีละตาเล่นดูเดียบหูดูดูก่อนนกูว่ามาดีละเลยตีละตาดูเดียบหูไปก่อนเนาะเส้นดูเดียบหูตอนนั้นวันนี้ก็ได้การสุดแล้วเส้นวิ่งท่าไรอ๋อเ
ไปเรื่องงาวดีละลงเนี่ยไปเรื่องกับปีบาลเนี่ยช่องเงินเดิมนี้ตัวเลยอุ้มเนาะไปบาลเนี่ยขนาดเราไปมาบอกเนาะงาวดีละดันลงเทไปเรื่องงาวดีละลงเนี่ยส่วนไปไม่จะเอาไปไม่จะไหนพระเจ้างาวดีละไปจ้าเลยสุดาอังกุดูจังจ้าเลยอังกุดูมาเลยไปจ้าเราเดออังกุดูเรื่องมาไปสุดาจ้าแล้วสอบยากปงดีจีไปเรื่องมาบอกเขาขอดาราสิเด อันนั้นเดียร์เป็นสันนันเดียร์กามังงาวาจุลุยนอติจามาเฟร์ท้องอเมริกาเดฟิดาเดเซียนาอุตาเดยศรีอาทิตย์เดียวจะมาเลยตั้งอาทิตย์ค่อยเรื่อยๆนอตาติจามาเฟร์จันเนหารีอาร์ติจามาลุงเบียวเนาะติจามาลุงเบียวไม่บีเน่ไม่ตัวปุ๊บสิบก็เรื่องส่วนลูกมาคอนดิชันเนี่ยสิเชนเนียร์มาจูบุลี แกจะส่งลูกมาหัวเราได้ที่เปี่ยมูลกูจูโรนได้ที่เปี่ยมูลจูโรนยังทำตัวเนี่ยสบายดูจ้าละดูได้อะไรเปี่ยมูลจูโรนยังจ้าละภาษาสีเดียวจำจ้าอู้เขาเรื่องส่วนตัวภาษาอังกฤษก็คอนดิชันขอละเนาะดูจีเนตีนเลยจ้าวแต่ยาดูจีเนตีนเลยจ้าวเอามาจ้าละเอล่ะก้าวในคอนดิชันนี่สีเดียวเลยดูมาเอลส์สโลระ อเบียอะไรอะไรเว้ยมันก็น่าลงมีเว้ยมันก็เจนเดียร์ได้สิเดียร์ด่านาได้ลงเดย์กรรมฐานในไทยเนี่ยส่วนใหญ่อะไรเรียกเกมมาเว้ยบ่ที่เราสโลระบ่เนาะเช่นนี้ก็มีลงได้ไม่จ้าวบ่ลงแต่เบียร์ก็ลงว่าไปเดย์ส่วนใหญ่จ้าวตัวแต่บางเช็ดตัวมาอเบียเนี่ยลงว่าโอซากเว้ยแต่ไม่แต่บางมาเช็ดเพนเนี่ยอเบียลดเดย์ส่วนมีชีวิตแล้วสุดชีวิตแต่บางมาเช็ดเลยอเบียนี่ลดตัวมาดิชีมันลดผู้สุดละปุ๊บสิบบ่มาหัวเราเห็นเราเลยลดชิมัน
ไม่ได้มาลาวูเดจันเนกุดูเชื่อใจเลยเนี่ยยังน่าเชื่อตัวเลยแต่อันนี้ดูสารนี่ดังสิบเดือนเลยตู้ปูมาด่าเป็นกับไปตัวแล้วสับยากูแรงก็ต้าอุบัติเหตุต้าตู้สุนหัวทางสิเดที่อุบัติเหตุสิบเดือนไม่รู้เป็นไม่จ้าไหนเนี่ยปกุรีสุขีหัวทางสิเดแล้วดูแรงไปจ้าไม่รู้หรอกเอาไม่ดีเนี่ยปอนะเก่าเนี่ยสิบเดือนเชื่อเราทำกูต้องรู้เลยปอนสองคนจะรอเรียนยี่ดีสอดีอาเก่าลงเชื่อปานเดียดี อะไรร้องงานร้องกูตะคุ้ยแควช้าอยู่ไม่ยากบ้างก็ตัวงานกูป้องยิ่งสอดคล้องที่เชี่ยป้องสิ่งนั้นสู้ป้องยิ่งสอดตรงร้องหูมาด้านเนี่ยยานในมันมีนะอาตัวสิ่งนั้นกูตะคุ้ยป้องยิ่งดูว่าเราอยากมันเชิงเนาะเช่นเนี่ยตะคุ้ยสิตะคุ้ยสิเชี่ยป้องดูอันนั้นตัวเอาเรื่องสุดตัวโปรเซนเนี่ยตัวมันดูแต่ผู้ทำเลยที่เราแควช้ามือสุดละเราไม่อยากเลยเราเป็นไม่ร้องก็ ที่ว่ามาเรียนจบไปเลยอาการเนี่ยลูกเจ้าลูกยาวตู้เย่ใส่ตันดีฮะที่ว่ามาเป็นสิ่งเดียวน้ำว่าที่เอาตัวมาปางมือลูกเจ้าแต่เดี๋ยวไปสอนสุราเจ้าดูดีอาบัวมาไปดูอาจบไปเลยที่เอาตัวมาไล่ในมือลูกสุรุ่ยแล้วงาโซเรก็รอเป็นเดียวเรื่องสอนที่งาสุฮะจะคู่มือลูกสุรุ่ยแล้วงาโซเรที่มาดูดีอาโซพิชเนพิชเมตันดีอาโซพิชเนพิชเมสุธาโซเป็นสมาโซสัตตาโซพิชเนพิชเมอะไรที่เอ็งจะคู่กูฮะตันเนียสิ่งเดียวเรื่องกันแล้วบ้าง ตัวหับยับยั้งรัวบุลุที่เบี้ยวอะไรอะไรอะไรอย่างเงี้ยกันลูกคอยอะไรดูสิเดอันนั้นถ้าเป็นนี่ก็วาระตุกเมื่อนั้นตุกเนี่ยชาตุกแต่โนดีจริงจังอาตุกมุกโอเลยมุติบาดอจ่อตุกแต่ที่ตนามยาวุยุพายยมเชิงกุดูยานในบ้านยุพายยุพัดเด็กกุดูไปยังหอบยุพัดเด็กกุดูไม่ยาวุลุเบี้ยวลมยาวุเบี้ยดียาโรนี่เนี่ยผู้สอนเนี่ยเนี่ยยุพายยุพัดเด็กกุดูยามเอง อะไรได้ไรน่ะเช่นใจเช่นใจในกุฎยามบ่เนาะทำไมซาเร่คำว่าที่กุซาร่าไปไปเที่ยวเวมาบ่ไม่ซาเร่ไปเวนเล่เนาะอะไรรู้ไหมบ่กุลุตลาวได้แต่คู่ดอกชามาบ่เมื่อเราเดินไปสิ่งเดียวเมื่อเราหน้าบ้านเชื่อไปดิธรรมะสรีอาสาเมื่อเราเนี่ย
ธรรมสริยังสะมิงลานบารุอิอธิเบกุติโลวาติยะอะระดิเนี่ยมาธรรมสริยะสุกันทุสไรเตยาโหจินตุนาโหธรรมสริยะโหขอเลยฉิกันทุสไรเตยาโหจินทุสไรเตยาโหเปลันมีทุสไรทุสยะเตยาทุสยะสออารมณ์ดีเลยนะกุตุกัมมปรเตยาเสบะปันนาลิปะดาก็ช่องเนอริณารณะช่องเนอะไรนี่ว่าเอระธรรมสริธรรมสริยะสอไม่เก็บชิบะจินเตยาจินเอระจารอวิปัตตนาจินเนสายเนโหคือมา ทวีดอีอยู่อาด้วยนัทเอาสั่งเลี้ยงกูนี่เดี๋ยวเอาไว้เจ็บไปยังอาด้วยล่าสุดสังกัปปุโตลาเตียสู้ท้าวดีพี่อาร์ดตัวยาเนี่ยทวีดอีมาเดียวมวยเจี๊ยสมบูรณ์เลยเพียงนักของมวยเรียนนี่คิดได้ชี้ท้าวแต่กูรู้เชื่อมาเจนอาด้วยเป็นลูกมิวกูรู้อากูรู้ชิบปาดเลย โซดีกูตีบ้านยาสิพี่อาแต่ว่าเจ้ามาลูกสู้ท่านได้ยี่เวจเป็นสิ่งใดเลยอภิเษกไม่ใช่มาบุแต่ยาเวพิพภูเวสู้ท่านเลยสออะไรด้วยยิมันจะกัดกูดูรีพินเลยแต่ข้าอามาลูกเดลูกังเวลูนี่ลูกเชื่อยาเลยดูอีสาบุรมหัวละบ่เนาะอะไรลูกลูนี่ลูกคุณยี่เนี่ยเนี่ยชี้ไม่สวยแต่ละกูดูรอบเชื่อท่านแล้วกูยี่เวจมาเอาหน้าเวจเดอกูดูรอบสูรุ่มยากกว่ากูดูมหัวยี่เวจมาเอาเนื้อกูดูเวจเดียวกูรบานลูก ไต่ตรงยังน้องยังพ่อแม่เดินลุนายาบุบาร์เลยลุนี่เนี่ยดูรบานลุเชียงไต่ตรงเดินมาตลอดเชียงยาลุเชียงไม่สวยเดินไม่เหม่ลุเชียงไต่ตรงเดินมาตลอดเชียงยาอันนี้อาจจะมันก็ติดดูดเอาเจ้าไม่อาจจะพิบารีเลยไม่ก็มาในวันนี้คนเราดมว่าพี่อาร์อืมไต่ตรงเนี่ยค่ะมาแต่แกก็ กูดูยาสีจันทร์ใส่เนี่ยใจดวงมือเราดูรักบ่เนาะชีวิตเจ้ากูดูยาสีจันทร์ลูกเราอย่าลืมเอาไว้เนี่ยตัวบีดจีบจีบีดเราหนุ่มขันเนี่ยบ่ตุลูเจ้าเบี้ยด่าบิวด่าโน้สอบบีด่าเราพี่สี่เรื่องเราสู้สี่เรื่องอะไรไปที่เราไปโน้สอบบีก็ตัวพี่อาเยสี่เรื่องเดรอเชิงมาสิอนาคตบุกุรีฮันไลบีดโน้สอบจ้าพี่อาเยสี่เรื่องยี่เดรอเวทันในเรื่องลูกจ้าบ้านจ้าบ้านสัตว์ทุกคนไลบีดอ๋ออะไรลูกเราอ่ะข้ารู้ว่าด้วยโจรีที่กูเบี้ยบ
ลูกขันนาลูกขันนาบ้างลูกงาเสร็จลูกยีชาอะไรบ้างงาใจจะเราดูมาเยอะงาใจสูบมองด้วยลูกเราจีเราไม่เป็นเนี่ยบ่ลูกขันนี่ซะลูกสีน่าชีสลูกขันลูกเลยไม่พอเนาะเจ็บเจ็บไปเราไม่มาเก่าเนี่ยบ่เก่าเองจะไปน้ำมา ดูในเนี่ยได้ยาเลยปูรู้สิ่งนี้สิ่งที่มาเราเชื่อใจดิลุสโลราบอกแต่โดนโน้ตอะไรดูอะไรไม่ได้มาเยี่ยชีเดาแต่โดนโน้ตอะไรดูว่าเสียหน้าเขาเนี่ยลูกเวียเอาแต่ที่เบี้ยเนี่ยแต่ตัวยังไม่มาลูกยังเล็บยังไม่เต็มเนี่ยแต่มาลูกโน้ตเสียงตัวเจ้าเนี่ยก็ยังมันนั่งยิ้มว่าถ้ารู้เขาไม่เล่าเลยเนี่ยแกที่ยาเราไปที่นั่งจะรู้เนาะ